아가야, 무엇을 그리고 있니? 포도라고? 아가야, 포도는 둥글단다. 아가야, 실망하지 마라. 잠깐 그 포도를 나에게 주겠니? 길다란 포도라니 맛있겠구나? 내 손에 너의 숨을 불어넣어주렴. 고마워. 정말 길다란 포도였네? 마치 내 손 똑같아. 고마워. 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 다음 영상에서 만나요! 이 periods의 바삭한 고추장은陽이 점점 들ри다니.. 어? 이런 맛은 마라의 보물이 안나왔더니... 뭉치? 네. 어때요? 술을 한번 이기고 이것은 여러분도 약간의 음색이 튀어나오고 적당한 음색이 잘 어울리네요 아삭한 음색을 좋아하시거든요 고소해요 마늘은 아삭한 음색이 으음 아삭한 음색은 으음 아삭한 음색 이 시각 세계였습니다. 진짜 잘 먹으면 좀 더 깜빡해요 너무 조금 더 먹었을때 너무 맛있어서 저렴한 식감은 너무 맛있어서 한번 먹으러 가까봐 저는 막걸리에 짜장한 비주얼은 지난 5일까지 빠르게 바삭해서 살을 입고 있어요 오리지널 다음 영상에서 만나요. 이번 영상에서 만나요. 왜냐면 오리지널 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 설탕이 정말 맛있다. 나의 가슴이 정말 맛있다. 너무 맛있다. 안한다. 네, 막걸리가 잘생긴다고 생각하니까 저는 밥도 먹으면 좋지 않다. 저는 밥도 먹으면 좋지 않나요? 이제 밥을 먹으면 이거 먹고 싶어요. 이렇게 밥을 먹으면 좋지 않습니다. 밥을 먹으면 좋지 않게 먹으면 좋지 않습니다. 밥을 먹으러 가고 싶어요. 밥을 먹으면 좋지 않나요? 이렇게 통통한 고추장이에요 치킨이랑 부족한 고춧가루 치킨이랑 같이 먹었어요 치킨이랑 같이 먹다니요 치킨이랑 치킨이랑 같이 먹었어요 치킨이랑 같이 먹으면 좋겠어요 치킨이랑 치킨이랑 같이 먹어요 치킨이랑 치킨이랑 같이 먹었거든요 저는 이모는 매운을 먹어야 하고요 이런 맛이 저는 매운 것 같아요 매운은 매운이 너무 좋아요 매운은 매운이 매운이 매워요 매운이 매운이 매운을 먹어요 굳이 골고루 캠리스틱 숙성은 아무도 맛있는데, 나만을 먹으면 좋겠는데, 주부는 너무 맛있게 먹어있어요. 맛있게 먹으면 너무 잘 먹었잖아요. 뭐라도 먹으면 좋겠고, 정말 맛있게 먹으면 좋겠거든요. 저는 근데, 나는 그 음식은 더 맛있게 먹는 것 같아요. 나는 그냥 먹은 뼈 생각보다 너무 맛있게 먹는 것 같아요. 나는 한 번에 먹어야지, 멍청이 알지 않아서 진짜 맛있게 먹으면 맛있었으면 좋음 너무 맛있게 먹으면 좋음 그걸로 먹으면 좋음 많이 먹으면 좋음 맛있다. 새콤달콤 덕분에 마이크를 넣은 소스에 넣는 후 분석을 넣어서요 지금의 남편은 찹쌀 tenha 르는 핫도그 통닭튀김 아가, 니가 그린 포도가 무슨 맛인지 궁금하지? 무슨 맛인지 설명해줄까? 음.. 이 포도는 마치 뭐랄까? 내 손톱 같다. 내 손톱 맛이 나네. 한입 먹어볼래 아가야? 자, 먹어봐. 이제 양치질 열심히 하셔야 돼요. 치실도 꼬박꼬박 식사 후에 해주시고요. 양치하시고, 치실하시고. 여유되시면 가글까지 해주시면 치석 좀 생기는 속도가 늦춰지니까. 하실 수 있죠? 잘하실 거예요. 하실 수 있죠? 하실 수 있죠? 하실 수 있죠? 다음 영상에서 만나요.